హాయ్ ఫ్రెండ్స్ అందరికి ఈ రోజు నేనైతే మంచి టిప్ తోటి మీ ముందుకు వచ్చాను. అదేంటంటే ఇది మీ అందరికీ తెలిసే ఉంటది, జిందా తులసి మాత్. సో ఇది అందరికీ తెలుసు, బట్ దీని వాడకం మాత్రం చాలా తక్కువ మందే వాడుతూ ఉంటారు. మేమైతే జలుబు, దగ్గు, బాడీ పెయిన్స్, హెడ్ ఏక్ వీటికైతే మోస్ట్లీ ఇదే ప్రిఫర్ చేస్తాము. ఇది వాడినా కూడా తగ్గకపోతే అప్పుడు మేము మెడిసిన్ తీసుకుంటాము. మోస్ట్లీ అయితే క్యూర్ అవుతుంది. జనరల్ ఫీవర్ కానీ జనరల్ కాఫ్ కోల్డ్ అయితే మాత్రం తగ్గిపోతుంది దీనికే. సో ఇది ఎలా యూజ్ చేయాలంటే లూక్ వామ్ వాటర్, ఓకేనా? మరీ వేడిగా ఉండొద్దు, మరీ చల్లగా ఉండొద్దు. కొన్ని వాటర్ తీసుకొని ఆ వాటర్లో 3-4 డ్రాప్స్ వేసుకొని మనం తాగేస్తే సరిపోతుంది. ఇంకోటి, టీ తాగే అలవాటు ఉన్న వాళ్ళు కూడా టీలో కూడా ఇది 3-4 డ్రాప్స్ వేసుకోవచ్చు, ఏం ప్రాబ్లం ఉండదు. మా బాబు చిన్నగా ఉన్నప్పుడు మా అత్తయ్య ఈవెన్ స్నానం చేపించే వాటర్లో కూడా వేసి స్నానం చేపించేవాళ్ళు. అంతగా పనిచేస్తుంది ఇది, ఓకేనా? బాయ్ ఫ్రెండ్స్, టేక్ కేర్.